Badharghat ni kwtal Fire Service Training School no phiyogwi rikha Montri Okra Doctor Manik Saha, bini logio tongkha Montri Ramprasad Pal, MLA jwk Mimi Mojumdar no khobwi bedekni adongrok. A salo Montri Okra bini kok narwkma jorao saka, North East ni Fire Service Training School ni bisingo obono puila. Phainai salo Tripura hasteni phatar hasteni sikla sikli rokbo o school o training khlaiwi manai hwnwi uansukha bo. আজকের এই যে training centre এখানে হচ্ছে, ট্রেনিং স্কুল, বিভাগীয় মন্ত্রী মহোদয় রামপ্রসাদ বাবু আমাকে বলছিলেন যে এটা শুধু এখানে শুধু না, নর্থ ইস্টের মধ্যে প্রথম ট্রেনিং স্কুল এটা। তো এর জন্য নিশ্চয়ই এটাকে আমি সাধুবাদ দেব যে এই ধরনের উদ্যোগ এখানে নেওয়া হয়েছে। শুধু আমাদের সিভিল ডিফেন্সের যারা ছেলে মেয়েরা তারাই শুধু ট্রেনিং নেবেন না, বাইরের থেকেও, শুধু আমাদের রাজ্যেরই না, যখন এই বিষয়টা আরও up to date হবে, ফ্যাকাল্টিও যদি ভালো হয়, যারা ভালো করে আরও ট্রেনিং দিতে পারবে এবং আলাদা আলাদা বিষয় থাকবে, ড্রাইভার থেকে আরম্ভ করে ফায়ারম্যান কীভাবে করবে, আরও যারা আপনাদের বিভিন্ন যে বিভাগীয় এক একজনের এক একটা দায়িত্ব থাকে, তাদেরকে যে আমি বলবো যে স্পেশালিস্ট যারা ট্রেনিং দেবেন, সেই যদি খবরটা মানুষের জানে অন্যান্য রাজ্যে, তারাও কিন্তু এখানে পাঠাবে এই ট্রেনিং নেওয়ার জন্য। আমরাও দেখব তাদের, যদি বাইরের থেকে আসে ওদেরকেও ট্রেনিং দেওয়ার ব্যবস্থা করব। এখানে যদি দেখা যায় বিল্ডিংয়ের জায়গা সংকুলন হচ্ছে না, তাহলে আর একটু বাড়িয়ে দেবো, আমরা বাড়াবো এটাকে। আমাদের সরকার এবং বিশেষ করে আমাদের বিভাগীয় বর্তমান মন্ত্রী যেভাবে উনি এই দপ্তরের মন্ত্রী হওয়ার সুবাদে যেভাবে কাজ করে যাচ্ছেন, যা ওনার বক্তব্য থেকে শুনেছি আমি, আমি আগেও দেখেছি বিভিন্ন জায়গায় উনি দৌড়ে যাচ্ছেন। তো আমাদের সরকারের সমস্ত মন্ত্রী হোক, আমাদের জনপ্রতিনিধি হোক, এমএলএ হোক, সবাই কিন্তু একটা প্রধানমন্ত্রী নরেন্দ্র মোদীজি যেভাবে কাজ করেন, তাকে সামনে রেখে সবাই কিন্তু মানুষের সেবায় নিয়োজিত থাকে এবং 24x7 কাজ করেন। এখানে ঠিক আছে, চাকরির যারা করছেন, চাকরি তো একটা আছেই, কিন্তু তারপরেও চাকরির বাইরেও যে আরও কিছু কাজ করা, সেই কাজটা কিন্তু ফায়ার সার্ভিসম্যানদের মধ্যে আরও বেশি করে আমি দেখি। Tripura kwrwi kaisa phano Fire Act, Law and Order mungsa phano kwrwi tongmani, phiyaba tabukni hapang Fire Act swnamkha hwnwi saka Montri Ramprasad Pal. Bo teibo saka thanai salo lukurok saimanya Fire Department thwngrwng hapani bedek hwnwi tongo. Phiyaba tabuk joto swlaijagwi thangkha. Ang sak sakno belai kheno borom hai ma tongkha ang o bedekni montri hwnwi saka Ramprasad Pal. সম্মানিত যিনি ডাইরেক্টর সাহেব, এ কে ভট্টাচার্য সাহেব, সত্যি কথা বলতে মানুষ যদি চায় যে আমি কিছু করতে চাই এই সমাজের জন্যে, মানুষের জন্যে, দেশের জন্য যদি কিছু করার ইচ্ছা থাকে, সেটা করা যায়, সেটা যত বড়ই বাধা থাক। এবং শুধু করার ইচ্ছা নয় যে ইচ্ছে নিয়ে বসে আছি, সেটা করতে হবে, করে দেখাতে হবে। সেটা কিন্তু ইদানিংকালে বিগত 2 বছর ধরে এই ফায়ার ডিপার্টমেন্টের যে উন্নতি হয়েছে, সর্বপ্রথম বলবো যে এই ফায়ার দপ্তরে এত বছর ধরে সরকার চলছিল, কিন্তু ফায়ার দপ্তর এবং ফায়ার দপ্তরের যারা কর্মচারী, তাদের কিন্তু কোনো সুরক্ষিত বলেন বা তাদের আইন কানুন বলে তাদের কিছুই ছিল না। আমি এসে এখানে আমার যিনি ডাইরেক্টর, আমার যিনি সচিব, আমরা সর্বপ্রথম ফায়ার অ্যাক্ট তৈরি করেছি, যেটা বিগত দিনে ছিল না। কোনো ফায়ার দপ্তরের কোনো নিজস্ব আইন কানুন ছিল না। আমরা এই ফায়ার দপ্তরকে কিভাবে আরো আধুনিক টেকনোলজি দিয়ে, আধুনিক ইকুইপমেন্ট দিয়ে এটাকে সাজানো যায়, অর্থাৎ মানুষকে বাঁচানো যায়, মানুষের সম্পত্তিকে বাঁচানো যায়, সেই ধরনের চেষ্টা প্রতিদিন, আমরা প্রতিদিন সেই আলোচনা করছি। আমাদের ফায়ার দপ্তর, আমরা শুনেছি এটা নাকি একটা রাজনীতির আখড়া ছিল, এটাকে রাজনৈতিক হিসাবে ব্যবহার করা হতো। আসলে কিন্তু সেটা না। অনেকেই বলে থাকে বা অনেকেই বলতো এটাকে, এবং সেই চিন্তা ভাবনা নিয়ে অনেকেই সেটাকে সেই রাস্তায় নিয়ে হাঁটতো তারা। কিন্তু আজকে কিন্তু সেটা নয়। ফায়ার দপ্তরের প্রতিটি কর্মী, ফায়ার দপ্তরের প্রতিটি আধিকারিক আজকে কিন্তু সেই জায়গায় নেই। কারণ ফায়ার দপ্তর এমন একটা দপ্তর, যারা এই দপ্তরে কাজ করছে, আমি বলবো, আমি গর্বিত যে আমি এই দপ্তরের একজন মন্ত্রী, যে দপ্তরের প্রতিটি স্টাফ তারা মানুষের ধন সম্পত্তি, মানুষের জীবনকে রক্ষা করার জন্য নিজের জীবনকে তারা বলিদান দিতে প্রস্তুত। A salni pandao manjakha Badharghat ni MLA jwk Mimi Majumdar. 2018 bisini simi hasteo bedekni je hamkrai wngkha, aborokno kaisa bijabo bo swiwi tonijakha. A salo o bijabno borom rikha MLA jwk. বাধারঘাটের মধ্যে একটা সুন্দর একটা ট্রেনিং স্কুল, যেটা newly constructed building, একটা ট্রেনিং স্কুল এখানে এস্টাবলিশ করা হয়েছে, যেখানে দেখা যাচ্ছে যে civil defence volunteers যারা আছে, ওরা এখানে ট্রেনিং নেবে। এবং আমার পূর্ববর্তী বক্তা যিনি ডিরেক্টর, উনি বলে গেছেন যে বিভিন্ন অফিসিয়ালস থেকে শুরু করে যারা ফায়ার সার্ভিসের সাথে যুক্ত, ওদের এখানে প্রশিক্ষণ হবে। তো এটা অতীব আনন্দের ব্যাপার যে বাধারঘাটের মধ্যে এই রকম ধরনের প্রথমত এই ফায়ার সার্ভিসের দপ্তর থেকে এই রকম একটি অনুষ্ঠান বা এই রকম একটা newly constructed building, যেটা আগামী দিনে আমাদের আরেকটা পলক, যেটা বলতে পারবো আমরা a feather in our hat। সত্যি অর্থে this fire service that I have studied from this book, এই বইটার মধ্যে যা লেখা আছে, it was established in 1957। আমি এই বইটার থেকেই কিন্তু জানতে পারলাম এবং আমি মাননীয় মন্ত্রী মহোদয়কে এখান থেকে আমি অনেকটা শুভেচ্ছা, ওনাকে আমি শুভেচ্ছা জ্ঞাপন করছি যে এই রকম ধরনের একটা বই অতীব সুন্দরভাবে the achievements that our government and Tripura government have Hasteni o kwtal school o hasteni civil defence ni swrwngwi maya phano phatar hasteni civil defence rokno swrwngwi manai. Haste hamkraini tei kaisa bwkrang thepajakha o training school phiyokjakmani bisingtwi. Bureau Report, Kokkhorang.